何，是我相爱有何罪？可知道当朝有个唐家人，一见秋香就深爱，相公不做做书童，三笑姻缘传世开。只要你我心相印，刀片不可分开啊。哦，叫我离婚。哼，像啥样子？啊，官人，官人，你快来呀！ 娘子，看你大惊小怪，出了何事？ 你来看。 看什么？ 喏，你看。 二弟梅香。 你那位宝贝兄弟看得好喏，整天和丫头勾肩搭背，拉拉扯扯，像啥样子，成何体统？官人啊！我们是把衙门的专营家，男女有别分上拉下，像他们这样不分真与伪，公子丫头扯扯又拉拉，若被他人传出去，谢家门生皆罢话。 他们是从小一起同长大，两小无猜，青梅竹马，二弟知书达理性倔强，梅香总以为人很好，娘子啊，此事我为做主，你何须大惊又小怪？ 你何必多管闲事？哼，这个闲事呀，我就是要管，我告诉婆婆去。 哦，算了算了，我母亲也十分喜爱小梅香。 这，哼，婆婆不管，公公非管不可，我告诉公公去。 哎，娘子，你又何必多此一举呢？ 多此一举？哼，梅香这丫头，平时常常老夫人宠爱，等我爱理不理，我早就看不上眼了。 难道她得罪了你？ 她敢。 那你又何必生她的气呢？她终是个低下人啊。 哎呀，万一你宝贝弟弟娶了她，她才是你的弟媳妇，你我的脸皮往哪里去放啊？ 凭她这个人，如果真的做了弟媳妇，倒也不错啊。只可惜 啊，做弟媳妇还不错。好，你不管，我管。我事啊，官人呐。 什么事？ 听说今天你舅母要到家里来。 知道了。 还听说带着你那个亲表妹。 也知道了。 知道就好，话先同你讲清爽，亲表妹来到我家，你可要放稳重些，当讲的讲，不当讲的不许你讲。 你这是什么意思？ 什么意思？你自己心里有数。 你真是欺人太甚！ 啊！哼，我早知道你心中只有亲表妹。 梅香，你看这桃花盛开，红绿相映，多美啊！梅香啊，我母亲见你也欢喜，怕的是。父亲从中要作难。梅香，今生非你我不娶，今世非你我不爱。耿耿此心对天地。苍天在上，大地作证，我心里对梅香是三心二意，另行婚配。愿天公问我梅香。 哎，公子。 喏，叫我李哥。 李，李， 叫呀。 李哥。哎。哎。 二哥，你也在这里呀？梅香，老夫人有事叫你快去。哎。二哥，恭喜你了。 妹妹，你也知道了？ 知道，知道，早就知道了。 知道就好，烦劳你在父亲面前为我说些好话。 父亲喜欢都来不及，还用得着我说好话？ 父亲已经答应了。 答应了，当然答应了。本来么，既然世交，门当户对。 你说的是谁啊？ 翁老爷的侄女，翁小姐呀。 翁老爷的侄女，翁小姐。 哼！哎，二哥，二哥。二哥真是莫名其妙。 王振兄，请。 志成兄，请。 梅娇，快来见过老伯。 见过翁老伯。 哟，这姑娘也发展得俊美了。 过奖，过奖，请。 请。 梅娟，你母亲呢？ 在里房。 你去请她下楼，就说是翁老伯来了。 是。 对，对，请嫂嫂下来商量商量，商量定当马上应聘下礼，该几日完婚。 一切烦劳仁兄，真是过意不去呀。 哪里哪里，方知我乐于成人之美。就像大师兄搿门亲事，不也是我做的大媒么？如今他们小两口成双作对，比翼齐飞啊！所以这次替小师兄出，我想嫂嫂一定是放心的哟。 当然，当然。哦。 嫂嫂来了，嫂嫂请坐。 翁老伯，你坐。听说翁老伯要替小儿做大媒，但不知是哪家的千金。 哦，嫂嫂，听了。小师兄品貌端正有奇才，老夫一见更喜爱。我有一个小侄女，花容月貌人啊也美，若是配给小师兄，真是天生一双的成对呀。 夫人啊，既是翁兄亲侄女，定是名门又穷才。夫人若是能答应，改过自新报亲他。 是啊，是啊。 老爷呀，女儿的秉性你明的有名哉，儿女的婚事我定，倒可与儿私再配。 对，对，姻缘本是前世定，三生菩萨做明白，这叫做无缘邀啊邀不拢，有缘相推推不开，不是我老夫夸海口，这亲事走遍天涯也难解呀。 对对对。 话虽不错，不过还是问过孩儿才是。 你呀， 不妨，不妨，请小兄前来当面问过也好。 如此梅香。 夫人。 请二公子前来。 是。 嫂嫂，小师兄今年贵庚多少？ 已19岁。 好，好，我小侄女今年二九芳华，18岁，正好相配。 孩儿拜见爹爹母亲。 见过翁老伯。 不必多礼，不必多礼啊。 丽儿，快来谢过翁老伯。 这， 儿啊，翁老伯见你才要好，今年年纪也不小，愿将侄男配给你，毛遂自荐做月郎。 丽儿啊，喜翁两家原是交，翁小姐品貌端正有宗教，今日定亲配佳偶，干过几日百花桥，还不快去谢大媒。 这件婚事儿不要。 啊？ 孩儿年纪尚幼小，娶妻成家还嫌早。婚姻之事暂不提，金榜题名再商讨。 不错。我儿说话有道理，大丈夫功名最重要，只是这桩亲事谁难得，错过良缘无处找。 对，对呀，好在你俩尚年轻，再等几年倒也好。等到金榜题名时，双喜临门别乱叫。 后海敖汉太渺茫，功名得失难预料。还请老伯另高攀，让小侄终身才不肖。 攀龙附凤配良缘，小师兄何必太客套？ 要是我10年功名得不到， 再等10年不紧要。 要是我功名未得人已老， 小侄女也可等到老。 小姐有情意，到那时白发苍苍怎得了？ 那是你也也老来他也老，配得老夫老妻的更高。 这小姐既然才貌好，却为何除了小侄就无人要？ 啊，放肆！东老板一挑衅，你竟出言不逊，如此无礼，还不与我跪下！ 仁兄不必动怒。好在来日方长，此事改日再谈，改日再谈。 哼！老爷夫人，徐老爷带着表小姐来了。 知道了，畜生，今天便宜了你。 快起来！ 哼，都是你把她宠得如此模样。 你，贵客临门，我在且告辞，告辞。 啊，好好，这件事改日再谈，请， 请，请，请，请啊！ 公子，你受委屈了。究竟出了何事？ 这，哦，没有什么，没有什么。 公子，你不要瞒我，我都知道了。 梅香，你， 梅香向你道喜，向你祝贺。 梅香，你又何必再挖苦我呢？ 二公子，刚才我都想过了，翁小姐乃名门闺秀，与你是门当户对，郎才女貌，天生一对，地造一双。 你， 我梅香身为奴婢，名字草贱，怎可享受卑鄙，拖累公子受苦？还是趁早。 怎么样？ 一刀两断。 啊！一刀两断。梅香，这是你心里的话么？梅香，光留恋有什么用？得想个办法才是啊。 办法？父母之命，媒妁之言，纲纪常伦从是伤。你哥哥的事，难道还不清楚吗？ 不，我决不像哥哥那样任人摆布，抱恨终身。 那怎么办呢？ 我要借故托辞翁家这门亲事。 侄儿呢？ 梅香，今年乃是大比年，待我负荆求功名，若能成功这归子，后代乌纱做门庭。逼我另娶王家女。表妹，这都我心烦。讲你。亲表妹。表兄。亲表妹，请坐。亲表妹，别来可好？病体可健愈？ 多谢文表兄关怀，我一切都好。表兄与表嫂，想必安康。 还好，还好。表妹，你看，今年桃花又开了。 是啊，桃花又开了。故而我又上门来了。 这过去的事， 今天我就是为过去的事来的。这玉佩是去年师父赐的，你赠我之物，今天物归原主，请问表兄收去。 金表妹，是我害了你，你怨我，恨我吧。金表妹。也在这里。琴表妹呢？ 她从这里赶走。 大哥，琴表妹，她…… 别提了。二弟， 大哥的事，你要引以为戒啊。这是什么意思？你同梅香的事，我都知道了。二弟呀，你同梅香有深情，弟兄何时不在这，不在。这是什么？他是僕来你是主，此不离我可能。婚姻大事非儿戏，要听从媒妁之言父母命。父母之命，媒妁之言。大哥，难道你苦心还没尝够吗？难道还要我走你的老路吗？大哥，想当初你同琴妹两相爱，有好似花开的并蒂莲，就是为了父母命，就是为了媒妁言，害得你们活差生，一个东来一个西。如今是你同嫂嫂合不来，同床异梦受我煎，当面欢笑背后气，心中难道悔恨不念？ 二弟，你再不要讲下去。 大哥，方才你还劝我听父母命，莫非你是铁石心？将心比心应怜悯。方大哥，千里帮衬来。 像这样墨守成规的势利之家，像这样顽固不化的父亲家母，谁来帮衬成全你？ 大哥，哟，侬慢走。 李妈，什么事啊？ 少夫人有话问侬，叫侬在此相等。 是。 有请少夫人。叩见少夫人。 罢了，哟，少夫人待你如何？ 少夫人空大量，阖门上下哪个不称赞？我有件事要来问你。 不知少夫人所问何事？你可要从实相告。 是。 梅香是不是和你一起睡？ 是的。 晚上是不是经常有人前来看她？ 是的。我问你，还是你来问我？ 我不知道啊。 大胆！ 我真的不知道啊。 撒谎！饶我！是我亲眼看见，每日夜里总有一个人去看伊。 你说是谁？ 二公子。 是谁叫你打听的？ 哼，是少夫人。哦，是我自家要打听的。 好啊！你是婆来他是子，你想马上这了解哈？你可待我禀报公子，先打屁股后张嘴。哎呀，少夫人，侬要救救我啊！ 丫头，你上哪里去？ 禀告公子，严加教训。 哎呀，少夫人，天地良心啊，是侬叫我打听的，侬要救救我啊！趁火走开。丫头，事情说过也就算了，是我叫李妈随便问问，你也不必惊动公子。你既然没有看见，也就算了，下去吧。 是。 笨胚，是谁叫你说，是我叫你问的。哎呀，少夫人，侬事先勿讲好，我哪能会晓得个呢？我是一根肚肠通到底，勿会讲造话个。算了算了，成事不足，败事有余。你呀，谁会吃饭？饭么总是会吃个，勿吃饭会饿死个。 去去。 哎，少夫人，少夫人，没想到二公子到底有啥个花头啊？你还看不出来吗？老太婆做生活都来不及，哪有功夫去看啊？自从老夫人叫梅香服侍二公子以来，他们两个形影不离，我看这其中……哎，对个，对个，少夫人。那个闲话讲得真，哪有猫儿勿吃那个心？梅香是个美人啊，伊空想不光记得有人们啊。瓜子里，哎呀，樱桃口，两只眼睛水汪汪来亮晶晶。难怪公子人的道啊，就是我老太婆看见笑啊啊喂。嘴。少夫人，我刚刚就讲漏了嘴。其实梅香哪及侬少夫人标致好看漂亮。废话多嘴。啊，是，废话多嘴。其实啊，梅香同二公子是天生一对。侬懂个屁，梅香是个丫头。哎呀，少夫人，秋香勿是丫头，照样嫁给唐伯虎做解元夫人。梅香有这个福气？福气是没个。我看一日到夜哭出乌拉，愁眉苦脸，不是不得嘞。人在此，害得我好找啊。 没有什么，我在此清静清静。 梅香， 你走开。 梅香，考期日近，这些日子我忙于攻读文章，请你多多原谅我啊。读诗书，日日夜夜在书房，为的是亲亲爱爱的小梅香。到时我急急忙忙上京去进考场，仔仔细细做文章。要是我荣荣耀耀得功名，不忘你孤孤单单在家乡，凤凰儿浩浩荡荡回家转，上京前我明明白白说端详。到那时吹吹打打也算，我与你欢欢喜喜来拜堂，众嘉宾喜喜洋洋，闹心闹呀，美美满满配鸳鸯。我是你高高兴兴把新郎做，你梅香羞羞答答做新娘。但等那亲亲眷眷都回去，我与你甜甜蜜蜜诉衷肠。 诉衷肠，哎呀，你做新郎，我新娘，从今后夫唱妇随多恩爱，白首偕老百年长。公子啊，只怕是遇到变幻随间同心线 哎，梅香是到哪里去了？哎，梅香，我近来越发觉得你过于郁闷了。 公子啊，梅香不语情深里。 怎么样？ 我，哎呀， 啊，我讲啊， 茶不思来饭不想，头昏眼花肠儿痛，一直到晚上。 梅香，你病了？ 是病了。 哦，这就替你去请大夫去。 哎，不用去了，这病不请大夫也会好的。 不请大夫也会好的，这是什么病啊？哦，梅香，你莫非有了？梅香，你也知了？哭什么呀？这不是天大的喜事吗？将来儿子落地，你做娘来我做爹。薛家从此也是有了后代根了。 二公子，现在你叫我怎么办？你叫我如何去见人啊？ 哦，现在，哎，应该想个办法。我先禀告母亲去。 哎，不行。 这有什么不行啊？这是薛家的骨肉，母亲她高兴都来不及。 哎呀，要是见老爷知道，那还了得？ 看你提起老爷就怕得发抖。 若是见老爷知道，他绝不会放过我的。还是让我以死观情。 喏，又来了，一天到晚总是苦啊，死啊。 那叫我如何是好？ 待我慢慢设法，你先进去歇歇吧。 公子梳头去，梅香生话语，要想得赏你，快报少夫人。你看那妹子胡云花真好，多多才灵人多多，衣裳青的上顶山，枝头黄雀中。如此佳景实难得，你我好似在画中。来来来，荷花自饮把酒言，吟诗作对状元啊！方正兄，请。 请。哦。方正兄，近来嫂嫂玉体可好？ 哎。 为何长叹？ 仁兄，姐妹救命情，眼看不成命归西，可叹我年过花甲无儿子，一桩心事挂心里。 你不是已经娶了三房小妾？ 唉，我虽有三房小妾，无奈一个个都不会生养，真叫人着急呀。 方正兄是诗礼人家，不应门第，何愁不生贵子哟？ 哈哈哈哈哈！不瞒仁兄，我想再娶一房小妾，好传宗接代。无奈，唉。方正兄不必伤心，若有所求，小弟一定尽力相助。 在兄上的玉人，方正过意不去。 好说好说，你看我家丫头众多，若不厌弃，不妨挑选一个，不知意下如何？ 多谢郑兄。 王三。 老爷。 去把春花、雅和、秋菊、梅香统统叫来。 禀老爷，表小姐明天出嫁，刚才老夫人带丫鬟都去帮忙伺候了。 哦，对对对，我一时倒忘了。明天乃是我内侄女大喜之期，好在就在隔壁，待我过去把他们叫来。 哎，不忙，哎，不忙，不忙。 请稍等，请稍等。 老管家，不知府中有多少丫鬟？ 哦，大姐十七八，小婢四五六。 但不知哪位长得最好看？ 看看都是花团锦簇，闻闻都是芳香扑鼻。老奴常年吃素，故而…… 哦，对对对，你是吃素念佛之人，难见风花雪月呀。 什么吃素念佛，风花雪月？ 呀，那啥呢？ 啊，王三，你下去。 是。 舅父，婚事谈得怎么样了？ 婚事？那桩小契谈不上什么婚事。 啥？我问你，表妹和小叔的婚事谈得怎么样了？ 哦，这个啊。 你呀，自己的侄女一点也不关心，一天到晚小妾呀小妾，真是个老色鬼。 哎，我是想那桩小妾生个儿子，好传宗接代。 传宗接代？你不是已经立了三房小妾了吗？我看你呀，再娶十个八个也是绝子绝孙。你不看看你自己，胡须雪雪白，天天想采花。 轻点，轻点，被下人听见，成何体统？ 好，你的事我不管。我问你，公公答应了吗？ 答应什么？ 哎呀，你侄女和我小叔的婚事。 哦，这个嘛…… 你呀，真是实心高燥。 啊，我是实心高燥，你是财迷心窍。 你说什么？ 哼，明人不必多言，你当我不知道？二公子娶了你表妹，将来二老一死，长嫂为母，这介大个家财，不都是你的了？ 也有你的好处。 什么好处？ 多送几个丫鬟，给你做偏房小妾，好不好啊？ 谁喜欢这个啊？哎，实话告诉你吧，婚事已经谈得十有八九。 哦。 不过二公子执意要赴考回来再议婚事。 赴考回来再议婚事？不行不行不行。 哎，上京赴考多则半年，少则3个月，你急什么？ 你不知道，他已经有了。 有了什么？ 哦，我是说，你不是要那房小妾吗？ 知道了，何必多言？ 老夫人那里有个丫头叫梅香， 哦。 人长得漂亮， 哦。 而且还很会生养。 你怎么知道会生养？ 这，哎，她父母就是生养她都抚养不起，才把她卖身为婢。你要是娶了她，我保你早生贵子。公公来了。 啊，方正兄，失礼，失礼。 哪里，哪里，请坐，请坐。 请。你们都上来吧。见过翁老爷。少礼，少礼。春花，你来替翁老爷斟酒。 翁老爷请。 春风吹得春花开，春花鲜艳惹人爱。看她花舞几时红，风过花落花正开，花正开。 哦，请。 请。 哦。雅红，你来替翁老爷斟酒。 翁老爷请。 暖风熏荷开放，花未大不闻香。莲子虽多莲心苦，容不你泪汪汪，泪汪汪。 请。 请。 哦。 哦。 秋娇，你来替翁老爷斟酒。 翁老爷请。 哦，又上黄花水，黄花一开令人愁。谁言东篱无穷乐，不是傍上下美酒，下美酒。 哦，请。哦。梅香，你来替翁老爷斟酒。 翁老爷请。 方正兄，请啊。 请，请。请问大姐叫何芳名？ 小婢梅香。 妙啊，妙啊！好风吹得百花凋，好雪凌霜。花朵芳。月见冰心多姿态，雪里红梅百里香，百里香。 你们都下去。方正兄，看得中意， 看得中意， 心里喜欢， 心里喜欢。啊！ 既然中意喜欢，请到我书房暂坐片刻，待我去与夫人讲好，改日把梅香送到府上。 多谢正兄，不过越快越好。 请， 请。 梅香，刚才那个翁老头，两只眼睛骨碌碌地盯着你看，真是不怀好意。王三伯，你刚才听到些什么？ 唉，翁老爷年老无子，我家老爷十分同情，叫他在你们丫鬟之中挑选一个作为小妾。 望听此言有趣，不察受了心焦急呀。老不死才不配，才女婿个老杂技，我一朝到晚娶小妾，多少姑娘被他欺。梅香啊，快来到一领头啊！这个配一定看中你。 梅香， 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 梅香，梅香。 哎，真作孽。 今天偏是来见香命苦是黄连。 梅香，我好命苦啊！ 哦，王三伯，你到了老爷面前替我讲了几句好话，别让我嫁出去。 梅香，我们底下人还不是像新科一样，任凭主人的摆布么？ 哦，要好紧，你要替我想想法子救救我啊！ 梅香，你真糊涂，快个去告诉二公子，叫他今夜出出主意。 告诉二公子，对，对，告诉二公子去。 梅香，话不能了，你千万不能答应啊！我先走了。 梅香，老夫人。管家，老爷在书房用酒，快去伺候。 是。 梅香，你过来，我有话对你说。老夫人。自从你到我家亲表妹，我好悔呀！家去。回家。大哥，大事不好了，锦表妹，她怎么样了？大哥，锦表妹她口中答应张家亲，心中只有李希文，一年来她把我了了多愁闷，她一番长的笑盈盈，总以为从此心花又开放，欢欢喜喜上轿门，才知道你大哥离开她家后，她怎么样了？她到底怎么样了？她也不见到这臭龙名桂英。锦表妹，是我害了你，是我害了你。锦表妹啊，九节路上慢慢走。等希文一同行。大哥，你这样也不能死啊！ 二弟，你不要让我们再也不能留在这吃人的世上。 大哥，难道你不想同锦表妹见上最后一面吗？ 锦表妹。 大哥，快走吧。哎，公子。啊，是你。天这么黑了，外面有去走呀？ 我到处找你。 找我有事吗？哦，我今天没有空，有事明天再说吧。 明天？ 等我办完急事，明天陪你说个痛快。 啊，二公子。 啊？ 明天，明天我怕。 不用怕，一切有我。快进去吧。哦。 李哥。 你知道我有急事吗？ 我知道你有急事，可是我…… 等我办完急事就来看你，好吗？ 李哥，你心里果真有我吗？ 我的心不是早已交给你了吗？ 你不会忘了我？ 别胡思乱想，我怎么会忘记你呀？哎，来了。 谢啦。让我再看你一眼。 你呀，真是，快走吧，快走吧。 我走，我走，你要永远记住我。 记住，记住，永远记住。 谢啦。正是梅香姑娘跳池自杀。 啊！快快救命要紧！ 梅香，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 梅香。 今天就要上轿，她独行起短见来了。这 还要上轿，上轿，都是你造的孽。 夫人，你胡说些什么？ 梅香不愿意，你知道吗？ 三房四妾八房院多得很啊，这什么愿意不愿意？ 梅香，梅香。 梅香，啊， 梅香， 梅香，梅香，梅香， 梅香。 公子。 啊？ 还好，还好，要送梅香进房去歇， 父亲让我来扶。 你们都起来。 这，哎呀，夫人，这到底怎么一回事呀？ 哎，你我蒙在鼓里，梨儿同梅香自小一起长大，早已钟情了。 啊！荒唐，荒唐，真正岂有此理！ 不但钟情，而且还有喜了。 啊？你说什么？ 梅香已经有3个月的身孕了。 啊！胡闹，胡闹！ 阿弥陀佛，祖宗有灵，新家有儿了。 哎呀，梅香翁了嘛，花轿来了，叫我如何处置？ 你自己作主，就你自己上轿出去呀。 啊！你，呸！ 公公起来多不孝，还有我听见仔两字心生跳。只怪自己肚皮不争气，眼看着万贯家财跟他跑。哼，一不做二不休，待我慢慢设法再计较。 只有你们兄弟俩，至今仍然是白头，上说祖宗。小说亲在教为父不操心，此番我上京去，指望你平步青云跳龙门。 此去啥能转我头，不忘父亲严教训。上报国家下为民，做个清正廉洁人。儿子呀，不要牵挂家中事，一切我来照应。难得你春风得意，荣耀归京啊，也我把家境。 多谢大哥，小弟拜托了。 琏儿，时候不早，你快赶路吧，我们回去了。 一路保重。 琏儿。 母亲，稍留片刻，孩儿有一事相告。 好吧，叫车子稍等片刻，我随后就来。儿啊。 母亲。孩儿今日离娘去，尚有两事挂心头。 什么事？讲吧。 第一件，翁家小姐我不爱，马路人怎能结乱球？梅香三鬓是我妻，儿不娶她誓不休。第二件，梅香华容易所有，无依无靠独悲愁，还需娘亲来照顾，冷暖起居多问候。 儿啊， 儿的心事娘早知，桩桩件件记心头，怎奈是终身大事父母定，你父亲固执己见我迁就，他说道谢家世代为官宦，娶婢做妾是荒谬，只可受骗做小妾。娘，此事万万不能够。母亲，梅香是我爱妻，今生非她再也不娶，再也不爱。母亲。 唉，儿啊，此事为娘也做不了主呀。看天色已晚，你赶快启程吧，为娘也要回去了。 孩儿送母亲。不许我出来送你，是要我进后头送我到这里来的。梅香，我来此行大半天了，尹老爷他们在此，都不出来见你。梅香，二公子。梅香。啊。你快回去吧。哎，公子，一路保重，梅香告辞了。 梅香。 公子。 梅香她腹痛一场。看来是日夜怀胎压临盆啊。好公子，好公子，进京数月未回返，梅香可怜的，我年轻不懂分别事，怎叫人谁家无负了心。快使书告老夫人。 要急急忙忙为何因？ 少夫人，老夫人呢？ 老夫人走清泉上寿去了。回来，你到底有什么事？ 没有什么啊。 哼，你当我不知道？讲。 梅香她， 梅香她怎么样了？ 她日夜临盆要生孩子了。 丫头，你去请老爷到这里来。 是。忽听梅香要临盆，像是钢针刺在心。生下是女还有福，生下是男是祸根。哦，趁婆婆今日不在家，来个斩草除根。媳妇叩见公公。 罢了，你唤我何事？ 哎呀，公公，小梅香要做产了。 啊！ 梅香怀孕以来，怕传扬出去，有失门庭，故而自在后院小屋闭门不出。 唉，家门不幸。 今日孩子落地还瞒得了别人，倘若张扬出去，这谢家门风。 这真气死我了。 依我看，把梅香送到乡下僻静之处做产，先瞒过眼前这一关，以后的事嘛，再作道理。 好，吩咐下去，就说是我的旨意。 是。 啊。 李妈何在？ 少夫人，侬叫我有啥个事体呀？ 李妈，小梅香要做产了。 啥？小囡好个。 好什么？你过来，过来。 啥？到坟庄里去做菜养小囡？哎呀，那里阴森森、黑洞洞，吓煞人个。再讲要汤无汤，要水无水，万一有个三长两短，我可吃罪勿起呀。 叫你去你就去，一切由我担当。 这个， 为了我薛家的体面，魂魄也不交了，只由你去接生。 哎呀，少夫人，我自家没生过小囡，搿个接生的事体，我是弄勿来个。 弄勿来就学。 这个， 此事不许对外人声张，事成之后我赏你白银100两，绸缎10匹，还有， 还有啥？ 还有卖身纸一张，你可回到家乡享享后福。 少夫人，这是真的？ 少夫人做事从来说一不二。 好个，不过，若是生个女的呢？ 算她走运，留下来。 男的呢？ 抛弃荒山，让豺狼吃掉。 啊！哎呀，咱们老夫人晓得，那可不得了啊！ 谁说婴儿一生下来就死掉了？ 阿弥陀佛！ 去办吧。 是。 哪里去？ 梅香产期已近，不知何时临盆，我去问问。 哼，小小丫头，偷情生一个来历不明的孩子，还让你去关心，成何体统？ 你， 哦，官人啊，我差点忘记告诉你，我娘身体不好，今天我俩去看看她，我东西都准备好了，现在立即动身。 这个， 哎呀，不要犹豫了，快走吧，快走吧。哎，走嘛，走嘛。唉，这房子原是放棺材的地方，又阴暗又潮湿，加上寒冬腊月，寒气逼人，好人都不能住。梅香到这里来做产，怎能受得了哦？天哪！你怎么不可怜可怜这苦命的孩子啊？唉。你们冻坏了。 哎呀，这间破房子怎能做菜啊？ 搿有啥大惊小怪？ 李三娘无房产子，照样平安无事。少夫人还叫我来服侍，我看梅香的福气倒还不小呢。 姑娘，请用杯热茶，暖暖身子。 好了好了，人也到哉，那好回去哉。不，我要在此服侍梅香。 不行不行，少夫人吩咐，那统统回去，这里有我。 梅香饥渴临产，已病成这个样子，叫我怎能忍心离开她？ 哼，侬敢违抗少夫人？ 小姐，你就回去吧。 梅香。 小姐。 公子回来，我一定照实相告。啊，梅香。 走吧，走吧，天快黑了，城门要关，还啰嗦啥？走吧。 梅香，你多保重，我走了。 小姐。我走了。这里是端基抚台，糕点米食，还有米酒一壶，给梅香产后用的。 晓得哉。 这里的事都拜托你了。 我晓得哉，侬快走吧。 哎，哎，姑娘，里边覆盆已生好，快进去暖暖身子，你要保重啊。 多谢你。 姑娘。我走了。 梅香，现在万事俱备，只等侬生小囡哉，快进去吧，要生就叫一声。哎呀，这个房子像个水晶宫，到处是冰枝冰块，外头落大雪，里向落小雪，冷得来，叫我哪能受得了哦？哼，伊倒适意，床上躺躺，覆盆暖暖。哎，哎，忙了个半天，肚皮也饿煞快。嘿嘿，我也勿用客气，吃眼喝眼再讲。哎哟，哎哟，李妈，李妈，你快来呀！ 等一等，让我喝光搿杯酒就来。 哎哟，哎哟，李妈，李妈，你 等一等，让我吃光搿眼菜就来。 哎哟， 哎呀，叫侬等一等，我马上就来。哦，啥个来哉？让我进去看看是哪是。是个儿子，让我把伊抱到后山喂狼去。 你妈，你把孩子抱到哪里去？ 不要乱管！ 啊，还我孩子，还我孩子！ 喂！ 还我孩子！ 此次风雪之夜，何来婴儿啼哭之声？来呀！ 有。 与我看来。是。启禀大人，有一老妇怀抱婴儿，神色慌张，定是刁民。 带上来。 是。 带上来。 见大人。 你这老妇，值此风雪之夜，因何怀抱婴儿走入深山？ 这…… 你怀中所抱婴儿是谁家的？ 是我自家的。嘟！ 大胆！这么大年纪还会生养么？分明是一派胡言，来呀！ 有。 哎呀，大人，这只是我囡养的。 抬起头来。啊，你不是李妈么？ 哎呀，冤家对头倒霉哉，是我，是我，我自饶命啊，饶命啊！ 我来问你，这子究竟是谁所生？ 这…… 讲。 是梅香所生。 你要将他抱往何处？这是真情，饶你不死，如若不说，定斩不饶。 哎呀，公子，哦，不，大老爷，我愿招，我愿招，是少夫人吩咐，叫我把孩子抛到荒山喂狼去。 哦，梅香现在何处？ 来了坟庄里。 来呀！ 有。 将他押下，与我转到坟庄。 是。孩子也找回来了。要哪里？ 关我何事？ 梅香到哪里去了？ 梅香她昨日临产，少夫人做主，将她送到乡下坟场去了。那里又吵又冷，少夫人又不让我在那里陪伴她，现在也不知她怎么样了。 王氏啊，王氏，你好狠的心呐！ 梅香啊！你要做什么？我来问你，昨天你为什么说你母亲病了，把我骗走？ 走亲访戚，人之常情，昨天为啥就去不得？ 我再来问你，梅香临产，你又为什么把她送到坟场去住？ 哼，做做人家耳目，免得你薛家门风扫地。 你，我什么？这个死丫头、贱骨头，也想一步登天做夫人。 你这个不义的妇人！ 啊！你今天吃了豹子胆了，竟敢骂起我老娘来了，我跟你拼了！啊！啊！ 什么事这样吵吵闹闹？ 公公，昨日梅香临产，公公做主，叫我差人送她到坟场去，她今天却来骂我。 啊，文儿，你好不知道理。 你呀，你好不知道理。快叫人把梅香接回来。 啊，你把梅香讲起话来了，真不知好歹。 你呀，你我念个半吧，休讲后嗣无人。 婆婆， 谁叫你的肚皮不争气。梅香腹中是我薛家骨肉，倘若有个好歹，你亡我的身子，你好糊涂啊！ 你这个老不义！ 你这个老糊涂！ 你这个老不义！ 你这个老糊涂！你， 你， 嗨！ 禀老爷夫人，二公子高中回来了。 啊！我儿高中荣归，快摆起香烛，大开正门，迎接我儿。 是。妹妹，叔叔大喜，嫂嫂这厢有礼了。 哼，还见什么礼？你赶走梅香害我儿子，可知罪吗？ 哎，冤枉好人啊！ 来呀，有。打李妈。 少夫人，事到如今，赖也没用，还是招认了吧。 你 讲。 是。少夫人自家勿会生小囡，梅香生个儿子，伊勿得起家财，叫我拨银拨两，叫我把儿子抛到荒山喂狼去。 啊！ 打下去。 走。你这个不义的畜生！ 如此无礼之人，还不与我跪下！ 啊，爹爹母亲，孩儿已奏明圣上，请来凤冠霞帔，封梅香为状元夫人。 啊，梅香如今哪里？ 在门外轿中。 哦，还不快快请她进来。 小心，哎，姑娘。 老爷夫人， 起来，起来，有请老爷夫人。夫人， 母亲， 请夫人后堂更衣。王氏听了，你心狠手毒，罪不可赦，今要押你到衙门下牢问罪。 公公，救命啊！叫一声老公公，救救媳妇一条命，十一定归正道，悔过自新重做人。 谁叫你心肠狠，今日才是你报应。见我公公有何用，还是去求老驸马人。 叫一声好婆婆，救救媳妇一条命。你开开金口讲声好，杀个男孩观世音。 谁叫你手段恶毒，玩弄是非下人根，与我婆婆有何用？家庭还需几人啊？ 叫一声老夫君，救救为妻一条命，念我夫妻两年真，嫂嫂面前好福气。 谁叫你财迷心，机关算尽害死人，求我丈夫有用，还是去求新夫人。 叫一声梅姑娘，哦，不不不不不，好夫人，饶我这条小狗命，大人不计小人过，身扎金锁领一领。 叫一声大嫂嫂，今日哥哥救上命，昔日为夫要吃老虎，替你想想也难为情。 她虽不该，总是我的嫂嫂，不能为了我伤了一家人的和气。今日念她知错认错，就饶了她这一回吧。嫂嫂，请起。 谢夫人。 此不义之人，你何必为他求情？ 官人，你若不答应，我宁可再为文章。 难得夫人如此明理。来呀！ 3月，让他痛改前非。 谢大人，谢大人。啊，这叫做善有善报，恶有恶报，不是不报，时辰未到，时辰一到就要到哉。 哦。想不到梅香出身微贱，却如此大恩大德，真是个好媳妇！哈哈哈哈！ 大老爷，今日公子高跳龙门， 真是双喜临门，与我观灯。